లారీ డ్రైవర్స్ ఎక్కువగా అడవిలలో ఇంకా ఘాట్ రోడ్లలో వెళ్ళినప్పుడు వాటర్ దొరకని సిచ్యువేషన్లలో ఇలాంటి ట్యూబ్స్ అయితే యూజ్ చేస్తుంటారు. ఈ ట్యూబ్ని లారీ ట్యూబ్ని అయితే హాఫ్గా కట్ చేసి ఇందులో వాటర్ అనేవి పోసుకొని స్టోరేజ్ చేసుకుంటారు. ఎప్పుడైనా అవసరం ఉన్నప్పుడు వాటర్ దొరకని సిచ్యువేషన్లలో ఇది తీసుకొని బకెట్లోకి తీసుకొని అయితే వంటకి కానీ ఇంకా స్నానాలకు కానీ వీటికి యూజ్ చేస్తుంటారు. అయిపోతున్న సమయంలో మళ్ళీ ఎక్కడైనా వాటర్ కనిపించిన ప్లేస్లలో మళ్ళీ నింపుకొని పెట్టుకుంటారు. ఇవైతే ఎమర్జెన్సీకి వాడుకుంటారు అనమాట. ఎమర్జెన్సీ వాటర్ ట్యూబ్ అంటారు. ఇది లారీ వాళ్ళకైతే చాలా యూస్ఫుల్గా ఉంటుంటుంది. వీళ్ళు ఎక్కడెక్కడో తిరుగుతూ ఉంటారు. ఎక్కడెక్కడో తాగడానికి వాటర్, తినడానికి తిండి కూడా ఉన్న సిచ్యువేషన్లలో వీరైతే ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు. అందుకని చెప్పేసి ఇలాంటి ట్యూబ్ అయితే వాళ్ళకి చాలా అవసరం పడుతుంది. ఇంకా మరెన్నో లారీ వీడియోస్ కోసం, ట్రక్ వ్లాగ్స్ సంబంధించినవి, ట్రావెలింగ్ వీడియోస్, ఇంకా లోడింగ్స్ కోసం కానీ మరెన్నో వీడియోస్ కోసం అయితే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. లారీ వ్లాగ్స్ సంబంధించిన ప్రతి ఒక్కటి కూడా నేను ఇందులో పెడుతూ ఉంటాను.